ก็จะได้ปบกับพระอาจ๋ารย์ปุ้มปุ้ยแห่งวัดบ้านไฮ่ศิลาทอง ทุกวันอาทิตย์ ในเวลาประมาณ 1 ทุ่มเถิง 2 ทุ่มโดยประมาณนะ ก็จะได้ปบปะ ได้อู้ ได้คุย ได้พูด ได้จ๋า ก็จะได้สรรหาธรรมะตี้เข้าใจ๋ง่ายๆ นะ มาอู้มาจ๋าหื้อกับคณะศรัทธาญาติโยมนะ ก่อนตี้เฮาจะได้เข้าเนื้อหาสาระกั๋นนะ ก่อนอื่นก็ต้องขอนะ กราบในความเมตต๋านะ ของต้านพระอาจ๋ารย์นะ พระมหานพดล สุวรรณเมธีนะ ผู้อำนวยก๋าน มจร วิทยาลัยสงฆ์นครลำปางนะ ตี้ได้เมตต๋า ได้หื้อมาจ้วยออกรายก๋านนะ เป๋นก๋านตี้จะหื้อนะ สงฆ์นครลำปางเฮานี่ได้มาอู้มาจ๋านะ เป๋นบางครั้งบางคราวนะ แล้วก็จะได้เอาเรื่องราวต่างๆ เหตุก๋ารณ์นะ ตี้มันเกิดขึ้นนะ ในปัจจุบันนี่นะ ก็คงจะได้มาอู้มาจ๋า เฮามาวิเคราะห์มาเปรียบเทียบกับธรรมะนะ สำหรับของพระอาจ๋ารย์วัดบ้านไฮ่นี่ก็คงจะนะ เอาต๋ามสไตล์นะ ของพระอาจ๋ารย์ตี้ได้เกยอู้ได้เทศน์เนาะ บางทีก็มีเรื่องมีราวนะ เหตุก๋ารณ์อย่างตี้มันเกิดขึ้นในสังคมเฮานี่ เฮาสามารถหยิบมายกเป๋นประเด็นนะ ตี้จะได้มาวิเคราะห์นะ เกี่ยวข้องกับเรื่องของธรรมะ เรื่องของพระพุทธศาสนาได้จะใดพ่องอย่างอี้นะ เฮาก็ได้มาวิเคราะห์กั๋น ได้มาอู้มาจ๋า เปื้อหื้อศรัทธาญาติโยมนะ ได้เข้าอกเข้าใจ๋นะ ในเรื่องของพระพุทธศาสนาของเฮาตวยนะ ก๋านตี้นะ ได้มาออกรายก๋านนะ ในครั้งนี้นะ ก็ส่วนนึ่งก็อาจจะเป๋นเรื่องของตั๋วของอาตมาเองนี่เป๋นพระนิสิตระดับปริญญาโทนะ เฮียนตี้ มจร วิทยาลัยสงฆ์นครลำปาง ตี้อำเภอเกาะคานะ เปิ้นก็ได้มาจ้วยนะ เปิ้นก็ว่า เออ มาจ้วยกั๋นออกรายก๋านนะ เปื้อเป๋นก๋านประชาสัมพันธ์มหาลัยสงฆ์เฮาก็ดีนะ หรือว่าความฮู้นะ ตางด้านพระพุทธศาสนานะ ก็มีหลายรูปหลายต๋นหลายองค์ ศรัทธาก็จะไปฟังเบื่อเต๊อะนะ ฟังธรรมะนี่นะ มีหลายรูปเปิ้นก็ได้นำข้อคิดหลักธรรมต่างๆ นะ มาอู้มาจ๋าหื้อศรัทธาญาติโยมตังหลายเนี่ย ก็ท่านใดตี้ติดต๋ามตางเพจของเฟซบุ๊ก หรือว่าจะช่องตางอื่นก็สามารถทักทายมาได้เนาะ แต่ก็คงบ่ได้ฮับโทรศัพท์เตื้อนะ ต๋อนนี้ยังบ่ได้ บ่ต้องเถิงขนาดตี้ว่าโทรศัพท์นะ แต่ว่านะ ตั๊กตายนะ มาตั๊กทายกั๋นได้เนาะ ว่าญาติโยมอยู่ตางใดพ่องอี้นะ จะได้ฮู้จักมักคุ้นกั๋นเนาะ ก็สามารถส่งแชท ส่งความคิดเห็นมาได้เนาะ ในก๋านตี้เฮาจะได้ติดต๋ามหื้อก๋ำลังใจ๋กั๋นเนาะ นะ ศรัทธาญาติโยมหลายท่านนี่ก็เป๋นเอฟซีตี้เหนียวแน่นนะ พอสมควรนะ ออกช่องตางไหนก็ติดต๋ามตลอดนะ ก็อันเนี้ยศรัทธาญาติโยมตังหลายว่าเฮาได้มาจ้วยกั๋นเนาะ ฮักษาพระพุทธศาสนาของเฮาเนี่ย ถ้าเฮาถามว่ามันเป๋นหน้าตี้ของใผนะ ก็เป๋นหน้าตี้ของพุทธบริษัทสี่เฮาเนี่ย จ้วยกั๋น เดี๋ยวนี้ภิกษุณีบ่ใค่มีละนะ ในประเทศไทยเฮา ก็เหลือก้อนเส้าสามก้อนเนี่ย จะได้จ้วยกั๋นนำหลักธรรม กำสอนนะ ต่างๆ เนี่ย มาประพฤติปฏิบัติ แล้วก็เอามาจ้วยกั๋นเผยแผ่ต่อนะ เฮาเข้าใจ๋แล้วก็มาจ้วยเผยแผ่ มาบอกมากล่าวนะ มาแนะนำสั่งสอนนะ หื้อกับนะ คนอื่นๆ เปิ้นได้ฮู้ได้เข้าใจ๋นะ ในธรรมะกำสอนของพระพุทธศาสนาของเฮานี่ ก็อาจจะได้เล่าสักหน้อยนึ่งว่านะ ไปเฮียนหนังสือเนี่ยนะ เฮาก็จะได้เอาความฮู้จากพระสงฆ์องค์ข้าเจ้า ตี้เปิ้นเป๋นครูบาอาจ๋ารย์เนี่ยนะ ได้แนะนำนะ คนเฮานี่ มันบ่ใจ้ว่าฮู้หมดทุกอย่างเนาะ ศรัทธาญาติโยมตังหลาย หลายคนหลายท่านนี่ ทำตั๋วเหมือนกับมาเป๋นน้ำเนี่ย ล้นแก้วนะ เพราะนั้นเฮาจะต้องหื้อมันเหลือสักเกิ่งนึ่งนะ เปิดฟังเปิ้นพ่องนะ คนเฮาจะเก่งจะใดก็จ่าง จะจบสูงขนาดไหนก็จ่างเนี่ย แต่ความฮู้เนี่ยนะ มันบ่ใจ้จบนะ เฮาก็ต้องเปิด เปิดภาชนะเฮาเปื้อตี้จะรองฮับความฮู้ตี้เพิ่มเติม มันอาจจะแปลกจะใหม่ เพิ่มเติมเข้ามาเรื่อยๆ นะ เออ เฮาไปฟังครูบาอาจ๋ารย์สอนนี่ มันก็ได้แนวกึ๊ดนะ ได้แนวกึ๊ด ได้ความฮู้ ได้อะหยังมาเพิ่มเติมจากตี้บางทีเฮาอาจจะบ่เกยฮู้ บ่เกยได้ยินนะ ศรัทธาญาติโยมก็เหมือนกั๋นนี่นะ เฮาฟังธรรมะแต่ละต๋นแต่ละองค์เนี่ย อาตมาเจื้อว่าถ้าท่านติดต๋ามตางสถานีของนะ วัดบรรพตสถิตนี่นะ โอ้ รับรองว่าพระสงฆ์แต่ละรูปตี้มาหื้อข้อกึ๊ด มาหื้อธรรมะนี่นะ ก็ถือว่าเป๋นผู้ตี้มีนะ ความฮู้ความสามารถ เป๋นผู้ตี้มีความถนัดนะ แต่ละท่านนะ ก็บ่เหมือนกั๋นนะ เฮาก็จะได้ความฮู้ตี้หลากหลายนะ แล้วก็ตี้สำคัญคือเฮาก็จะได้นำไปใจ๊ในชีวิตประจ๋ำวัน ไปปรับใจ๊ ศรัทธา อันไหนตี้เฮาว่า เออ มันเป๋นสิ่งตี้ดีนี่นะ เฮาก็สามารถนำไปปรับใจ๊ชีวิตประจ๋ำวันเฮาได้นะ อันไหนตี้ว่า เออ มันใจ้เรื่องอะนะ มันมีสาระหยังก็เก็บไว้อะ หื้อตุ๊เจ้าตี้เปิ้นมาอู้นะ อย่างเก่า บ่ต้องไปตวยอะนะ เออ เฮาก็เอาตี้มันเป๋นสาระแก่นสารนะ ตี้เฮาสามารถตี้จะนำไปประพฤติปฏิบัติได้นะ วันนี้เฮาถือว่าเป๋นวันแรกนะ ตี้เปิ้นได้เกาะสถานีเนาะ นะ ก็ถือว่าวันนี้เป๋นวันเริ่มต้น วันตี้ 1 ตวยนะ วันนี้เป๋นวันตี้ 1 ตวย วันเริ่มต้นตวยนะ ก็จะได้ปบกับอาตมาทุกวันอาทิตย์นะ ในช่วงเย็น ก็จะได้ถ่ายทอดสดตางเฟซบุ๊กไลฟ์ แล้วก็ส่งสัญญาณไปตี้สถานีวิทยุดังกล่าวนะ ถ้าวันไหนติดธุระ มีภารกิจตี้มันมีความจ๋ำเป๋นนะ ถ้ามันบ่ได้ออกรายก๋านสดนะ ก็จะได้มีเทปหรือว่ามีเสียงเนาะ อาจจะบ่หันหน้ากั๋นนะ แต่ก็มีเสียงหื้อฟังเนาะ หื้อกับศรัทธาญาติโยมตังหลายได้ติดต๋ามกั๋นเนาะ เพราะว่ามันก็เป๋นก๋านประชาสัมพันธ์ของมหาวิทยาลัยสงฆ์นะ ไปในตั๋ว เจื้อว่าส่วนใหญ่ตี้จะได้จัดรายก๋านเนี่ย ส่วนใหญ่ก็จบจากมหาวิทยาลัยสงฆ์มาตึงนั้นเลยเนาะ บ่าจะจบตี้ลำปางหรือเจียงใหม่หรือตี้อื่นมาเนี่ย ส่วนใหญ่นะ ส่วนใหญ่ก็จะจบจากมหาวิทยาลัยสงฆ์ มจร เป๋นส่วนใหญ่นะ ส่วนอาตมาเองเนี่ยนะ ก็จบจริงๆ เนี่ย จบตี้ มจร วิทยาเขตเจียงใหม่มานะ แต่ก็มาต่อตี้ลำปางนะ ได้ปี๋ป๋ายละนะ ก็ได้ปี๋นึ่งละเนาะ ก็ได้ 1 ปี๋ละ ก็ถือว่านะ ได้มาทบทวนนะ ความฮู้นะ ตี้ครูบาอาจ๋ารย์ได้แนะนำนะ ได้ชี้แนะเนาะ บางทีเฮาไปเฮียนในห้องนี่ก็บ่ใจ้ว่าเปิ้นจะไปสอนกั๋นนะ ศรัทธาญาติโยมตี้เข้าใจ๋ว่า ถ้าเฮียนระดับสูงเปิ้นก็บ่ใจ้ไปสอนนะ ก็คล้ายๆ กับว่าชี้แนะชี้นำ ไปเติมความฮู้หื้อกั๋นน่ะนะ ตี้ยังว่าน่ะ มันจะว่าคนเฮาทุกคนจะฮู้ไปทุกอย่างนะ มันจะว่าเปิ้นสอนหยังก็ฮู้แล้ว ฮู้แล้ว ฮู้หมดแล้วอี้นะ อันนั้นมันจะเต๋มไปเหียละนะ มันจะล้นไปเหียละ เพราะฉะนั้นต้องทำภาชนะนะ หื้อมันเป๋น น้ำบ่ต้องมีแต่ก็ได้ หรือมีสักเกิ่งนึ่งก็ได้นะ เนาะ วันนี้ก็จะได้นำเรื่องของหลักธรรมสักเล็กน้อยเนาะ ก่อนตี้จะเข้าสู่เรื่องของหลักธรรมนี่ก็หื้อก๋ำลังใจ๋ศรัทธาญาติโยมนะ ต๋อนก๋างวันนี่ก็ โอ้ ทำงานมาอิดมาเหนื่อยนะ เดี๋ยวนี้วันหยุดมันก็เหมือนกับบ่ได้หยุดนะศรัทธา วันเสาร์อาทิตย์นี่ บางครั้งนี่เฮาจะไปกึ๊ดว่าเป๋นวันหยุดนะ มันได้หยุด เดี๋ยวนี้ทำงานตลอดทุกวัน แม้แต่หน่วยงานราชก๋านทุกวันนี้เนี่ย เต้าตี้ได้ไปถามไปสอบถามมานี่นะว่า เอ๊ะ เปิ้นก็บ่ได้หยุดนะ เสาร์อาทิตย์ก็ลงพื้นตี้ทำงานกั๋นต๋ามปกตินะ บ่าเดี่ยวนี้มันแทบจะบ่มีวันหยุดนะ ถ้าเปิ้นขอวันไว้แหมนี่ก็ได้แหมสัก 10 วัน สัปดาห์ไหนสัก 10 วันนี่ก็ถ้าจะบ่ปอเดี๋ยวนะ ทำงานสมัยปัจจุบันนี่นะ นี่ขนาดสัปดาห์นึ่งมีแค่ 7 วันนะ ถ้า 10 วันนี่ก็ยังบ่ปอใจ๊เดี๋ยวนะ เวลาตึงวันเนี่ย เพราะว่าหยัง เพราะว่าภาระงานต่างๆ นี่มันมีนักขึ้นนะ บ่ว่าจะเป๋นหน่วยงานไหนก็แล้วแต่ รวมเถิงพระสงฆ์องค์ข้าเจ้าเฮานี่ศรัทธา โอ้ จะไปว่าสบายนะ บ่ได้สบายนะ อยู่วัดบ่าเดี่ยวนี้ ยุคสมัยปัจจุบัน ยุคโซเชียล ยุคอะหยังต่างๆ นี่นะ สังคมสมัยใหม่นี่ พระสงฆ์บ่ได้สบายเนาะ เพราะว่ามันก็ต้องมีก๋านเฮียนฮู้ มีก๋านทำงานต๋ามภาระหน้าตี้ แต่ละรูป แต่ละต๋น แต่ละองค์นะ ก็จะทำหน้าตี้ของใผของมันไป ใผมีหน้าตี้หยังก็ทำนะ บ่หื้อมันบกพร่องในหน้าตี้ อย่างเช่นว่า เป๋นครูบาอาจ๋ารย์ เฮาก็มีหน้าตี้สอน มีหน้าตี้แนะนำ นอกจากเฮาจะสอนหื้อความฮู้แล้วเนี่ย เรื่องของคุณธรรมนี่มันก็ต้องกู้กั๋น ในโฮงเฮียนสถานศึกษาต่างๆ เนี่ย ไปหันครูบาอาจ๋ารย์เดี๋ยวนี้ โอ้ สอนเป๋นดีเอ็นดูนะ ศรัทธา นักนะ มันบ่ใจ้สอนแค่เอาความฮู้ไปหื้อลูกศิษย์ลูกหาอย่างเดียวนะ โดยเฉพาะโฮงเฮียนพระเณรเฮานี่ซ้ำฮ้ายนี่ โอ้ มันทุกอย่างนะ จ้วยทุกอย่างหมดอะ มันเป๋นสถานสงเคราะห์ไปในตั๋ว เป๋นสถานตี้หื้อทุกสิ่งทุกอย่างนะ ก็น่าหันใจ๋นะ น่าหันใจ๋ ก๋านสอนหนังสือก็นักละเนาะ อย่างศรัทธาญาติโยมก็เหมือนกั๋นนะ บางท่านก็ทำงานหามรุ่มหามค่ำ เปื้อหยัง เฮาทำงานเปื้อหยัง ก็เปื้อหาเงินหาทองนะ เอามาเยียะหยังอะ เฮาก็เอามาดูแล มาใจ๊จ่ายนะ ในครัวเรือนของเฮาเนี่ย ถามว่ามันมีเต้าหื้อ มันก็บ่ปอละนะ มันก็ตึงบ่ปอ ก้าใจ๊จ่ายตึงวันนี้ มันนัก มันหลายอย่าง ก้าครองชีพ บ่าเดี่ยวมันก็สูงขึ้นเนาะ ก็สูงขึ้น ก็หื้อกำลังใจ๋นะ ศรัทธาญาติโยมตังหลายเนาะ หลังจากตี้ท่านได้ไปทำก๋านทำงานมา อิดเหนื่อยเมื่อยล้า โอ้ ได้ยินเสียงตุ๊เจ้าเปิ้นมาอู้มาจ๋าเนี่ย ตั้งใจ๋ฟัง ตั้งใจ๋ไหลหา นี่ ก็ถือว่าเป๋นสิ่งตี้เฮาจะได้เอามาชโลมจิตใจ๋ของเฮาเนาะ หื้อเฮานี่ เปิ้นฮ้องว่าสบายใจ๋ขึ้น ได้ฟังธรรมะเหียน้อย ได้ฟังตุ๊เจ้าเปิ้นอู้หื้อกำลังอกกำลังใจ๋นี่ มันก็มีความมั่นใจ๋ในตั๋วเก่าน่ะ นักขึ้นนะ ศรัทธา นะ เพราะฉะนั้นนี่ เรื่องของกำลังใจ๋นี่ก็มีความสำคัญนะ ถามว่าทุกวันเนี่ยนะ ก๋านทำก๋านทำงานเนี่ย ถามคนส่วนใหญ่แล้วเนี่ย ถามว่าทำงานทุกวันเนี่ย เปื้อครอบครัวตังนั้นนะ เปื้อครอบครัวนะ ยอมเหน็ดยอมเหนื่อยนะ ยอมตุ๊กข์ยากลำบากนะ ทำงานบ่ฮู้ว่าจะมีวันพัก มีวันหยุดก่อนะ บางทีก็บ่มี แทบบ่มีวันหยุด ก็ต้องทำนะ และช่วงเวลานี่ก็ช่วงทุ่มเถิง 2 ทุ่มนี่ก็ถือว่ากำลังจะพักผ่อนกั๋นนะ แต่ก็ยังบ่เถิงเวลาตี้จะหลับนอนกั๋นเตื้อนะ ก็ถือว่าเป๋นพักผ่อนตึงก๋าย นอนไปตวย ศรัทธา ฟังไปตวย ฟังไปตวย ฟังตุ๊เจ้าเปิ้นตวย เฮาก็นอนพักก๋ายาไปตวยเนาะ ยิ่งถ้าเป๋นวันตี้นะ เฮาทำงานนักๆ เหนื่อยๆ มานี่นะ มันมีหลายๆ ท่านนะ ผู้ฮู้หลายๆ ท่านนะ เปิ้นก็เกยสอน เกยบอกว่านะ เฮาอาจจะก่อนจะนอน ถ้าวันไหนตี้เฮาเหนื่อยน่ะนะ สวดมนต์เหียน้อยนึ่ง นั่งสมาธิหรือนอนสมาธิก็ได้นะ นอนแล้วก็หลับต๋านะ กำหนดลมหายใจ๋คนเดียวเฮานะ มันจะได้พักผ่อน แล้วมันจะได้บ่ฟุ้ง ลุกเจ๊าลุกตื่นมาก็ต้องไปทำหน้าตี้นะ อันนี้ก็ถือว่านะ เฮาได้ทำหน้าตี้นะ ของศรัทธาญาติโยมตังหลายเนี่ย ต๋ามหน้าตี้บทบาทนะ ตี้เฮาได้ฮับมา หน้าตี้เนี่ย มันฮับมาเนี่ย ตั้งแต่เกิดมาเลย ศรัทธา หน้าตี้มันมาตวยเลยก็มี บางทีหน้าตี้มันมาเกิดขึ้นมาลูนก็มีนะ วันนี้ก็จะได้อู้เรื่องทั่วไปก่อนเนาะ วันนี้เป๋นวันแรกนะ เจอกั๋น จะได้อู้กั๋นทั่วไปก่อนเนาะ หน้าตี้ตั้งแต่เกิดมาเนี่ย นึ่ง หน้าตี้เป๋นลูก หน้าตี้เป๋นป้อเป๋นแม่นะ อย่างตี้อาตมาได้อู้ตะกี้นี่ว่า ในฐานะตี้เฮาเป๋นป้อเป๋นแม่ ก็ต้องมีหน้าตี้เลี้ยงดูนะ ลูก อันนี้เปิ้นฮ้องว่าหน้าตี้ มันติดตั๋วเฮามาตวยเลยนะ ลูกนี่เกิดมาก็เป๋นลูกละนะ ป้อแม่นะ บ่มีใผตั้งหื้อสักคนนะ มันตั้งโดยธรรมชาตินะ มันตั้งโดยปกติของมนุษย์เฮาตี้เกิดมา แต่หน้าตี้ตี้เฮาได้มาด้วยความสามารถ ได้มาด้วยความฮู้ความสามารถ เฮาก็เจ้นเป๋นครูบาอาจ๋ารย์ เป๋นทหารตำรวจ เป๋นหมอ เป๋นแพทย์ อันนี้มันได้มาด้วยความสามารถนะ ก็ถือว่าตำแหน่งหมู่นี้มันก็จะเพิ่มนักขึ้น ภาระหน้าตี้มันก็จะเพิ่มนักขึ้นไปเนาะ เหมือนกับพระสงฆ์องค์ข้าเจ้าตี้ได้เกริ่นมาตะกี้นะว่า ทุกวันนี้บ่ใจ้ทำหน้าตี้แค่พระสงฆ์อย่างเดียว พระ บางทีศรัทธาญาติโยมก็บอกว่า นั่นบ่ใจ้กิจของสงฆ์ บ่ใจ้หน้าตี้ของตุ๊เจ้า อี้เนาะ ความจริงแล้วมัน เดี๋ยวมันเป๋นหน้าตี้ของทุกคนนะ จ้วยกั๋นนะ เฮาจะจรรโลงหรือว่าสร้างสรรค์สังคมไทยเฮานี่ หื้อมันมีสีสัน หื้อมันมีความสุขได้จาใดเนี่ยนะ มันก็ต้องจ้วยกั๋นแหละ บ่ใจ้ว่านั่นเป๋นหน้าตี้ของตุ๊เจ้า นั่นเป๋นหน้าตี้ของหมู่นั่น หน้าตี้ของหมู่นี่เนี่ย ถ้าภาษาราชก๋านเนาะ บ่าเดี่ยวเปิ้นฮ้องว่าบูรณาการ ต่างคนต่างกึ๊ด ต่างคนต่างจ้วย ต่างคนต่างทำ เอามาหลอมรวมกั๋นนี่ โอ้ เป๋นสิ่งตี้ทำแล้วมันม่วนนะ ศรัทธา นะ มันม่วน มันมีความสุขนะ มีความสุขตึงก๋ายตึงใจ๋นะ ทำยิ่งถ้าคนไหนตี้ชอบหื้อเนี่ยนะ โดยเฉพาะนะ พระสงฆ์ข้าเจ้านี่เนี่ย ถ้าต๋ามหลักแล้วเนี่ยก็คือเป๋นผู้ให้นะ เป๋นผู้ให้ ให้ทุกอย่างนะ ให้ทุกสิ่งทุกอย่าง เข้ามาบวชก็ถือว่าหื้อละนะ หื้อชีวิตถวายแก่พระพุทธเจ้าละนะ เข้ามาบวชนี่ เออ เนาะ ก็ถือว่าเฮาได้ทำหน้าตี้นะ พระสงฆ์องค์ข้าเจ้าก็ทำหน้าตี้ต๋ามบทบาทนะ ถามว่าตุ๊เจ้าเปิ้นมาเทศน์มาบรรยายเนี่ยเป๋นหน้าตี้ ก็เป๋นหน้าตี้ ส่วนนึ่งเป๋นหน้าตี้โดยตี้บ่ต้องได้ก๋ำหนดกฎเกณฑ์บังคับนะ พระสงฆ์จะต้องแสดงธรรมเนี่ยมันเป๋นโดยปกติอยู่แล้ว จะต้องอบรมสั่งสอนนะ แก่นะ พุทธบริษัทสี่นะ หรือว่านะ ผู้ตี้นับถือพระพุทธศาสนา คือศาสนิกชน แต่ว่าบ่าเดี่ยวนี้มันดีอย่างนะ บทบาทหน้าตี้นี่มันมีหลายท่านตี้ได้มาจ้วยกั๋น บ่ว่าจะเป๋นพระสงฆ์องค์ข้าเจ้าก็ดี ฆราวาสญาติโยมตี้เปิ้นมีความฮู้ความสามารถนี่ เปิ้นก็สามารถตี้จะมาจ้วยนะ หื้อความฮู้เรื่องของธรรมะได้นะ เรื่องของธรรมะนี่ก็ถือว่าเป๋นเรื่องตี้ค่อนข้างจะ มันอยู่ตี้ว่าเฮาจะเอาระดับไหนเนี่ย ศรัทธา จะเอาลึกกะนะ หรือว่าจะเอาธรรมดา เอาสบายๆ กะ อี้นะ เออ หรือว่าจะเอาแนวของก๋านปฏิบัติกะนะ มันก็ได้หลายแนว หลายรูปแบบ หลายแนวตางนะ แต่ว่าส่วนใหญ่นี่จาวบ้านจะชอบแบบธรรมดานะ เอาตี้มันเข้าใจ๋ง่ายๆ เข้าใจ๋ง่ายแต่มีหลักก๋านนะ ต้องฮู้ตี้ไปตี้มานะ แล้วก็ตี้สำคัญก็คือต้องมีหลักฐานเนาะ ธรรมะทั่วไป ธรรมะตี้เฮาสามารถตี้จะนำไปประพฤติปฏิบัติได้ พื้นฐานชีวิตของคนเฮานี่แหละนะ เป๋นวิถีชีวิต เป๋นสิ่งตี้เฮาจะนะ สามารถตี้จะได้เอามาใจ๊ในพื้นฐานชีวิตของเฮาเนี่ย เรื่องศีล เรื่องทาน โดยเฉพาะธรรมะพื้นฐานจริงๆ ก็คือเรื่องก๋านหื้อตานนะ ก๋านทำบุญนะ ก๋านฮักษาศีล ก๋านเจริญภาวนาเนี่ย สามตั๋วหลักๆ เนี่ย มันเป๋นพื้นฐานนะ ตี้เฮาสามารถนำไปปรับไปใจ๊นะ ในชีวิตประจ๋ำวัน แล้วก็ต้องเข้าใจ๋ตวยนะ โยมจะไปว่า อย่างทำบุญน่ะ หรือว่าก๋านหื้อตานเนี่ยนะ เปิ้นทำก็ทำตวยเปิ้นน่ะ แต่เฮาบ่เข้าใจ๋ว่าทำเปื้อหยังนะ อันนี้ก็ลำบากเหมือนกั๋นนะ ศีลน่ะ บางคนน่ะ โอ้ มันต้องฮักษานะ บางคนฮักษากับศีลก็ได้นะ บางคนก็ว่าทำบุญอย่างเดียวก็ได้ มันจะต้องควบคู่กั๋นไปนะ เปื้อหื้อความเป๋นมนุษย์ของเฮาหื้อมันสมบูรณ์บริบูรณ์เนี่ยนะ เฮาจะต้องเนี่ยควบคู่กั๋นไปนะ บางคนก็ชอบทำบุญอย่างเดียว ทำตานอย่างเดียว แต่ศีลบ่ได้ฮักษาอย่างเงี้ยนะ มันก็คือมันบ่สมบูรณ์นะ นอกจากนั้นก็ยัง ภาวนาก็บ่ได้เจริญ ก็คือบ่มีสติ ขาดสตินะ เฮาบ่ได้ฝึกปฏิบัติอันนี้ มันก็บ่สมบูรณ์นะ ศรัทธา เท่านั้น สามตั๋วพื้นฐานเนี่ย เป๋นธรรมะพื้นฐานนะ ตี้เฮาสามารถตี้จะนำมาประพฤติปฏิบัติได้นะ สอนลูกสอนหลานก็ได้นะ ตี้เอาง่ายๆ นะ ถ้าเอาธรรมะตี้มันยากลงไปเนี่ย ความเข้าใจ๋เนี่ย หรือว่าก๋านนำไปปฏิบัติเนี่ย มันก็ค่อนข้างจะยากนะ แต่ถามว่านะ ถ้าเฮาเฮียนเอาเป๋นความฮู้นะ เป๋นประสบก๋ารณ์ของเฮานี่นะ มันก็ได้อยู่นะ แต่ว่าเวลาเอาไปสอน หรือเอาไปบรรยาย หรือว่าจะไปอู้กับคนอื่นเนี่ยนะ มันก็ต้องไปแหมบุคคลนึ่งนะ แหมระดับนึ่งนะ จะไปอู้ไปเลยก็บ่ได้นะ เรื่องของก๋านปฏิบัติเนี่ย ถ้าไปอู้กับคนบ่เกยปฏิบัตินี่ มันก็ไปอู้แหมอย่างนะ ศรัทธาญาติโยมตังหลาย เพราะนั้นเนี่ย เฮาต้องระมัดระวังนะ เพราะว่าเฮาต้องเข้าใจ๋ว่าสังคมไทยเฮาทุกวันนี่นะ คนตี้ชอบปฏิบัติก็มีเยอะนะ โดยเฉพาะฆราวาสญาติโยมเนี่ย ก็มีเยอะ พระสงฆ์สายปฏิบัติก็มีหลาย มีนักเหมือนกั๋นนะ บ่ใจ้ว่า แต่เวลาเฮาไปอู้กับจาวบ้านเนี่ย ก็ต้องผ่อเปิ้นตวยนะ ดีบ่ดีเปิ้นจะว่า ตุ๊เจ้านั้นผีบ้าอี้นะ อู้ไปเลยอย่างอั้นอย่างอี้เนี่ย คนตี้เปิ้นบ่เกย เปิ้นบ่เข้าใจ๋นะ เพราะนั้นศรัทธาญาติโยมจะไปถามธรรมะกับใผก็จ่างเต๊อะ ก็ต้องดูเปิ้นตวยนะ จะไปถามเรื่องอะหยังนะ ก็ต้องถาม ต้องผ่อเปิ้น ผ่อตุ๊เจ้าตวย มันจะได้นับถามไปเลยนะ ยิ่งพระตี้เปิ้นบวชใหม่เนาะ บางครั้งเฮาก็จะไปนับได้นับถามเปิ้น เปิ้นบ่เข้าใจ๋ เดี๋ยวเปิ้นตอบบ่ได้ก็หาว่าเปิ้นเนี่ยเป๋นตุ๊เจ้าจาใด ถามตอบก็บ่ได้ธรรมะอี้นะเนาะ คือว่าหื้อเปิ้นเนี่ยบ่นะ เพราะนั้นนี่เรื่องของก๋านสนทนาธรรมเนี่ยนะ สนทนาธรรมะเนี่ยก็ต้องดูนะ ดูคนดูบุคคล อย่างตี้ผมบอกเนี่ยว่า ความฮู้เนี่ย ทุกคนเนี่ยมันบ่เหมือนกั๋น มันบ่ได้เต้ากั๋น มันบ่ใจ้ว่าความฮู้เต้ากั๋น คนจบปริญญาก็บ่ได้หมายความว่าจะเต้ากั๋นหมดในความฮู้นะ มันจะแตกต่างกั๋น เฮาจะไปหันว่า โอ้ ตุ๊เจ้าตั๋วนั้นมันก็จบปริญญาตรี ปริญญาโท ปริญญาเอกมาแล้ว แต่ความฮู้ประสบก๋ารณ์ต่างๆ เนี่ย มันบ่ได้เต้ากั๋น ศรัทธาก็ต้องเข้าใจ๋นะ บ่ใจ้ว่าไปถามเปิ้นไปเลยนี่นะ เพราะนั้นนะ เรื่องของก๋านสนทนาธรรมเนี่ยเนาะ ก็ถือว่ามีความสำคัญนะ ถ้าเฮาสนทนากับตุ๊เจ้าตี้เปิ้นนะ ปอจะเข้าใจ๋เรื่องนี้เนี่ย เฮาก็จะได้ความฮู้เพิ่มนะ แต่ถ้าว่าเฮาไปถามไปเลย บ่ฮู้มีปี่มีคุยก็ไปถามไปเลยเนี่ย เฮาก็จะบ่ได้ความฮู้หยังเพิ่มเติมนะ ในค่ำคืนวันนี้ก็ถือว่ามันเป๋นวันแรกนะ ก็จะได้นำหัวข้อเบาๆ ง่ายๆ นะ มาอู้กับศรัทธาญาติโยม แล้วก็จะได้เอามาปรับ เอามาประยุกต์กับเหตุก๋ารณ์ในปัจจุบันนี้ตวย ว่ามันเป๋นจาใดพ่องนะ วันนี้จะอู้เรื่องกำตี้มันใก้ตั๋วตี้สุด คือเรื่องของศรัทธานะ กำว่าศรัทธาเนี่ยนะ มันมีความสำคัญนะ เหมือนกับเฮาไปจวนคนไปทำบุญเนี่ย ศรัทธาโยมตังหลาย อย่างตุ๊เจ้าเปิ้นฮ้องโยมว่าศรัทธา ศรัทธาเนี่ย อันนี้คือหมายความหมายของจาวบ้านทั่วไปนะ แต่ในหลักของศาสนาเนี่ย คืออะหยัง แล้วก็แบบจาวบ้านทั่วไปนี่คืออะหยังนะ เอาตี้มันตั๋วตี้ใก้เฮาตี้สุด ตุ๊เจ้าเปิ้นฮ้องว่าศรัทธา ศรัทธา ศรัทธาแม่ออก ศรัทธาหั้น ศรัทธานี่ ศรัทธาบ้านนั่นบ้านนี่อะ ศรัทธาเนี่ย ถ้ามันแป๋ก็คือความเจื้อ ความเลื่อมใสนะ ศรัทธาเนี่ยนะ ศรัทธาปสาทะนะ มันอาจจะเป๋นกู้กั๋นก็ได้นะ แป๋ว่าความศรัทธา แป๋ว่าความเจื้อ ความเลื่อมใส ดังนั้นเขาก็ ตุ๊เจ้าก็ตึงฮ้องศรัทธากับ ศรัทธากับหมายว่าศรัทธาเนี่ยมีความเลื่อมใสในพระพุทธศาสนา ในพระรัตนตรัย ก็คือพระพุทธ พระธรรม พระสงฆ์นั่นเอง ตี้เฮาว่าเอาเป๋นตี้จั้งตี้เปิ้งน่ะ ก็คือศรัทธานะ มีความเจื้อ บางทีเฮาจะไปเจื้อล้ำไปน่ะ ศรัทธา บางทีมันเกินล้ำค่าไปก็มีนะ สังเกตผ่อง่ายๆ นะ ถ้าอู้เถิงในกำว่าศรัทธาเนี่ยนะ ธาในหลักธรรมข้อใดก็แล้วแต่นะครับ ถ้ามีศรัทธาขึ้นต้นเนี่ย จะมีกำว่าปัญญาสุดท้ายนะ ทุกครั้ง ถ้าหลักธรรมหัวข้อเนี่ย ตั๋วใดขึ้นกำว่าศรัทธาเนี่ย ตั๋วสุดท้ายจะต้องใจ๊กำว่าปัญญา เดี๋ยวจะอธิบายความ เฮาจะเอาศรัทธาแบบทั่วไปก่อนเนาะ อย่างเฮาจะไปทำบุญนี่ นี่ ศรัทธาญาติโยมตังหลาย ลองไปจวนบ่เต๊อะ ถ้าคนบ่มีศรัทธาน่ะ บ่มีความเจื้อ บ่มีความเลื่อมใสในวัดหรือในพระสงฆ์ต๋นใดต๋นนึ่งก็ดีเนี่ย จวนไปเต๊อะ ตึงไปนะ เปิ้นมีศรัทธาในพระพุทธศาสนานะ บาตรมันก็ตึงบ่หอมนะ จ้วยศรัทธาลองผ่อเต๊อะ บาตรก็ตึงบ่หอมนะ เอาซองขาวไปหื้อ เปิ้นก็ตึงบ่สนใจ๋ ตี้นี้ก็ไปไว้บนหลังตู้นะ แกล้งว่าลืมอี้แน่ แต่เพราะว่าคนบ่มีศรัทธา บ่มีความเจื้อในพระพุทธศาสนานะ แต่ตรงกั๋นข้ามนะ ศรัทธา ถ้ามันมีความเจื้อ มีความเลื่อมใสนะ ในพระพุทธศาสนา เฮาจะไปยึดตั๋วบุคคลนะ อย่างศรัทธานี่สำคัญนะ เฮาจะไปศรัทธาในตั๋วบุคคล บางคนนี่ศรัทธาต๋นใดก็ไปต๋นนั้นน่ะนะ อันนี้เฮาไปยึดตั๋วบุคคลเกินไป แต่ว่าศรัทธา เฮาศรัทธาในพระพุทธศาสนา ศรัทธาความเจื้อในพระรัตนตรัยนะ ถ้าคนใดมีความศรัทธานี่ลองจวนเต๊อะ ไปไหนไปหมดอะ เปิ้นจวนไปไหนก็ไป ตุ๊เจ้าจวนไปไหนก็ไป ทำบุญก็ไป นักน้อยบ่ว่ากั๋นนะ ทำหมดอะ บ่ต้องบอกนะ ถ้าอู้เถิงเรื่องทำบุญนี่มันเป๋นพื้นฐานนะ ของชาวพุทธเฮาอยู่แล้ว ตี้ชอบก๋านหื้อนี่นะ บ่ต้องจวนนะ คนตี้มีศรัทธาอยู่ในตั๋วนี่นะ เปิ้นตึงไป เปิ้นตึงทำบุญ ของตุ๊เจ้าประกาศได้ยิน โอ้ ได้ยินทีนะ เขามาถามวัดเป้ ตุ๊เจ้าประกาศทำบุญหยังนะ นี่ แม่เป๋นเจ้าภาพเต้าอั้นเต้าอี้เน่อ นี่ บอกแล้วเนี่ย อันนี้คือศรัทธานะ คนตี้มีศรัทธาแต๊ๆ นะ คนตี้มีศรัทธานี่ลองเต๊อะ โธ่ ไปบอกจุบ้านก็ได้ เอาซองขาวไปหื้อก็ได้นะ เอาไปละไว้ทำเป๋นลืมเหีย เออ ลืมไปเหียหอ อี้นะ แต่มันลืมอะ ศรัทธามันบ่เกิดนะ ดังนั้นเนี่ยจะใดหื้อศรัทธาเกิด นี่ ศรัทธามันก็ต้องเกิดตึงสองคน ตึงสองฝ่าย ตึงตั๋วพระสงฆ์ ตึงตั๋วศรัทธา ตั๋วจาวบ้านเนี่ย ต้องเกิดตึงสองฝ่ายนะ พระสงฆ์เฮาก็ต้องปฏิบัติต๋ามพระธรรมวินัยเนี่ยนะ เป๋นอันดับแรกนะ ศรัทธาหันก็เกิดความเลื่อมใส ศรัทธาหัน โอ้ พระต๋นนั้นเข้าท่าดูอี้เนาะ โอ้ เรียบร้อยดีนะ ทำก๋านทำงานดีอย่างอั้นอย่างอี้นะ เปิ้นหันข้อวัตรปฏิบัติของเฮา เปิ้นก็เกิดความเลื่อมใสศรัทธา โดยตี้เฮาบ่ต้องไปบอกหลายครั้งนะ หันก็เกิดความเลื่อมใสเลย เพราะนั้นเนี่ย เรื่องของศรัทธานี่ ญาติโยมตังหลายเนี่ยนะ ถ้าบ่มีนี่ยากนะ เปิ้นว่าจวนไปนี่ เออ มันไปไหน ไปวัดไปวาซ้ำฮ้าย ไปกั๋นใหญ่อะนะ แต่บ่ไปละ เข้าวัดเข้าวาก็มี เพราะคนตี้เปิ้นบ่เข้าวัดเนี่ย เพราะว่าเปิ้นมีศรัทธาอยู่ในตั๋วนะ จวนจะใดก็ตึงไปนี่นะ เปิ้นมีศรัทธานะ บางคนก็ คนตี้ไปพ่อง ไปพ่องนี่เปิ้นหมายความว่า ยังเกิ่งๆ ก๋างๆ อยู่นะ ยังบ่เต็มร้อยเตื้อ แต่คนไหนตี้ว่า เออ ได้ยินเสียงตุ๊เจ้าเปิ้นจวน เปิ้นเจิญ ไปงานวัดงานวา ไปร่วมกิ๋นร่วมตานเด้อ เออ ได้ยินแล้วก็ไปเนี่ย มีความร่วมไม้ร่วมมือเป๋นอย่างดี อันนี้แสดงว่าความศรัทธามันอยู่ในใจ๋ของเฮาแล้วนะ อยู่ในใจ๋เฮา อาตมาเจื้อนะว่าเอฟซีตังหลายเนี่ย ตี้ได้ติดต๋ามรายก๋านวิทยุคลื่นสีขาวเนี่ยนะ เพราะว่ามันมีนักนะ เปิ้นไปในเตื้อนี่ โอ้ รถเป๋นฮู้กี่สิบกั๋นปู้นเนี่ย อันเนี้ยเปิ้นฮ้องมีศรัทธาอยู่ในใจ๋นะ เปิ้นจวนไปไหนก็ไปนะ เปิ้นจวนทำบุญตี้ไหนก็ไป อย่างเงี้ย อันนี้เปิ้นฮ้องศรัทธาอยู่ในใจ๋นะ ถ้าคนไหนอ้างบ่มีเวลาเตื้อ บ่จะนั่นจะนี่นี่ โอ้ มันยังเกิ่งๆ ก๋างๆ อยู่นะ แต่สมัยบ่าเดี่ยวนี่มัน นะ ก๋านตี้เฮาจะไปนี่ก็ ถือว่ามันต้องมีเวลาตวยเนาะ ต้องเวลา สองก็ต้องมีความพร้อมหลายๆ อย่างนะ ก็ไปได้นะ จะไปบอกว่าศรัทธาในใจ๋นะ ศรัทธา เฮาจะไปเจื้อศรัทธาในใจ๋นะ ญาติโยมตังหลายนะ พระเจ้านี่ศรัทธาในใจ๋ ความหมายของว่าศรัทธาในใจ๋นี่คืออะหยังอะ มันต้องตี๋ความหมายหื้อได้นะ ศรัทธาในใจ๋คือจาใด มันอยู่ตี้ใจ๋ข้าเจ้าเนี่ย อี้นะ มันก็ถือว่าเป๋นก๋านแสดงออกนะ หื้อคนอื่นหันเนาะ เรื่องศรัทธา แต่ศรัทธาก็อย่าไปเกินนะ อย่าไปเกินข้าว ล้ำข้าวไปนะ หื้อมันพอดิบพอดีนะ จะไปยึดตั๋วบุคคลเกินไปนะ ก็อาจจะเป๋นเหตุหื้อมันบิดมันเบี้ยวได้นะ นี่อาตมาเองก็ได้ฟังครูบาอาจ๋ารย์หลายต้านเหมือนกั๋นนะ ศรัทธาตึงวันนี่มันบิดมันเบี้ยวอยู่นะ บางครั้งเนี่ยนะ เปิ้นมันบิดมันเบี้ยว มันผิดแผกแปลกแหวกแนว ตี้บ่ใจ้หลักของพุทธศาสนานะ อันนี้มันก็จะเยียะหื้อพุทธศาสนาเฮามันบิดมันเบี้ยวไปนะ อันเนี้ยตั๋วศรัทธานี่ถือว่าเป๋นตั๋วแรกๆ เลยอะ ตี้เฮาจะต้องเข้าใจ๋นะ ถ้าเฮาบ่มีตั๋วศรัทธานี่ยากนะ ไปตี้ไหนจะทำบุญสุนตาน จะไปวัดไปวานี่ยากตี้สุดอะนะ เพราะว่าคำว่าศรัทธามันบ่ได้อยู่ในใจ๋เปิ้นนะ อันนี้เฮาอู้แบบจาวบ้านนะ ศรัทธา อันญาติโยมตังหลาย อันนี้แบบศรัทธาแบบจาวบ้านนะ เพราะฉะนั้นเฮาจะไปเป๋นศรัทธาบิดเบี้ยวนะ จะไปเป๋นศรัทธาตี้มันบิดเบี้ยว แล้วก็ศรัทธาในพระพุทธศาสนา นี่ก็สำคัญ ศรัทธาในพระพุทธศาสนานี่ก็ถือว่าเป๋นหลักสำคัญเป๋นอย่างยิ่งนะ ถามว่าเฮามีศรัทธาในพุทธศาสนาแล้วเนี่ย เฮาศรัทธาเรื่องหยังพ่อง ศรัทธาเรื่องหยัง นึ่ง มันจะต้องศรัทธาเรื่องของ มีความเชื่อเรื่องของก๋านเกิดของพุทธเจ้านะ ว่าพุทธเจ้ามีจริงนะ อันตี้สอง ก็คือต้องมีความเจื้อว่า คนเฮาเกิดมานะ มีกรรมเป๋นของตั๋วเก่า คนเฮาทุกคนนี่ ถ้าเฮาบ่มีกรรม ก็คือก๋านกระทำของเฮาเนี่ย เฮาก็บ่ได้เกิดนะ บางคนก็เกิดมาอะหยังอะ น่ะ ก็เกิดมาอะหยังอะ บางคนก็บอกว่าเกิดมาใช้กรรม บางคนก็เกิดมาใซ้หนี้ตั๋วเก่า มันหมดมันสิ้นนี่นะ ถามว่า กรรมของตั๋วเฮาเนี่ย มันเป๋นจาใดเนาะ ถ้าเฮาต้องมีความเจื้อเรื่องกรรมก่อนนะ เรื่องกรรมเนี่ยว่าเฮาเกิดมามันเหมือนกั๋นนะ บางคนก็รูปหล่อ บางคนก็สวยงาม บางคนก็ขี้เหร่นะ บางคนก็เกิดมาแล้วบ่สมบูรณ์แบบ บางคนก็เกิดมาสมบูรณ์แบบ อันนี้เปิ้นฮ้องว่ากรรม กรรมก็คือก๋านกระทำหรอกนะ ก๋านกระทำตี้เฮาทำไว้นะ ยกตั๋วอย่างนี่ ศรัทธาญาติตังหลายว่า ถ้าเฮาไปด่าเปิ้นน่ะ เปิ้นก็ต้องด่าคืนเฮานะ อันแสดงว่ากรรมมันคืนมาละนะ กรรมมันคืนมา อันตี้สองเนี่ยเปิ้นฮ้องว่า ก็ความหมายก็คือว่ากรรมเนี่ยหมายว่าเจื้อเรื่องของก๋านกระทำนะ พุทธศาสนาเนี่ยเฮามีความเชื่อว่าก๋านกระทำของเฮาเนี่ยแหละ เป๋นสิ่งตี้สำคัญนะ อันตี้สองคือเรื่องของผลนะ ผลของก๋านกระทำของเฮา เฮาต้องเจื้อในสิ่งนี้ ก็คือเฮาเยียะจาใดเฮาก็ได้อย่างอั้นนะ เฮาด่าเปิ้น เฮาก็จะโดนด่าตวยเหมือนกั๋น เฮาไปทำเปิ้น มันสุดท้ายผลกรรมก็จะต้องสะท้อนมาหาเฮาอยู่ดีอะนะ และประก๋านสำคัญก็คือเรื่องของผล เจื้อว่าคนทุกคนเกิดมามีกรรม มีสี่อย่างเนาะ นึ่ง เรื่องของก๋าน รัสรู้นะ หรือว่าก๋านก๋ำเนิดของพระพุทธเจ้า อันตี้นึ่งละ อันตี้สองเรื่องของกรรม ว่าคนเฮาทุกคนนี่เจื้อว่ามีกรรมเป๋นของตั๋วเอง และผลของมันนะ ผลของกรรมตี้เฮากระทำเนี่ย มันจะได้ฮับผลแน่นอน หนีบ่ป๊น อันนี้บ่ได้อี้นะ อันนี้เปิ้นฮ้องว่าความเจื้อหรือศรัทธาเนี่ย เป๋นเบื้องต้นนะ ของจาวพุทธเฮา นอกจากเฮามีความเจื้อแบบจาวบ้านทั่วไปเนาะ แล้วก็เรื่องของความเจื้อนะ ในตางพระพุทธศาสนานะ คือมีเจื้อสี่อย่างเนี่ยนะ ศรัทธาญาติโยมก็คงจะจ๋ำได้อยู่เนาะ นะ ในเจื้อเรื่องกรรม คือก๋านกระทำ แล้วก็ผลของกรรม แล้วก็เจื้อว่าทุกคนมีกรรมนะ แล้วก็เจื้อในก๋านก๋ำเนิดนะ ของพระพุทธเจ้า ว่าพระองค์นั้นเป๋นผู้ตี้ตรัสรู้ธรรมนะ ถ้าเฮาเป๋นจาวพุทธเนี่ย จะต้องมีความเจื้อสี่อย่างเนี่ยนะ ถ้าเฮามีความเจื้อสี่อย่างนี่นี่ มันก็ยังบ่ได้เตื้อนะ เรื่องของความเจื้อ เรื่องของศรัทธานี่นะ เพราะนั้นก็ศรัทธาญาติโยมเฮาก็ต้องมีความเจื้อว่า เออ พุทธเจ้าเปิ้นตรัสรู้นะ ตรัสรู้เรื่องหยังนี่เฮาก็ ส่วนใหญ่เนี่ยก็คงจะมีเวลาก็ได้อู้กั๋นไปเรื่อยๆ เนาะ ยังมีเวลากั๋นอยู่ กึ๊ดว่าพระสงฆ์องค์เจ้าหลายรูปหลายต๋นหลายองค์เปิ้นก็อาจจะได้นำมาอู้มาจ๋า หื้อศรัทธาญาติโยมได้ฟังได้อย่างพ่องเป๋นบางส่วนนะ อันนี้มันเป๋น ถือว่าเป๋นพื้นฐาน ศรัทธาเฮาก็ต้องเริ่มต้นจากกำว่าศรัทธา ตี้ตุ๊เจ้าเปิ้นฮ้องศรัทธา ศรัทธาเนี่ยนะ เฮาต้องเริ่มต้นจากกำนี้มาก่อน ตราบใดนะ ถ้าเฮาบ่มีความศรัทธา บ่มีความเจื้อ บ่มีความเลื่อมใสนี่นะ มันตึงเข้าบ่เถิงนะ มันตึงเข้าบ่ได้นะ เข้าบ่เถิงนะ ถ้ามีศรัทธาเป๋นเบื้องต้นแล้วเนี่ยนะ อย่างอื่นมันก็ตวยมา อย่างก๋านทำบุญสุนตาน เรื่องของก๋านฮักษาศีล ของก๋านเจริญภาวนาเนี่ย มันก็จะตวยมานะ เพราะว่าเหมือนกับเฮามีความเชื่อมั่นนะ เฮามีความเลื่อมใสนะ ผู้นำเองก็เหมือนกั๋นลอนะ เฮามีความเจื้อเปิ้น มีความเชื่อมั่นในตั๋วเปิ้นเนี่ย มันก็มีส่วนสำคัญนะ ถ้าบ่ได้ฮับความเชื่อมั่น บ่มีความศรัทธา บ่เลื่อมใสกั๋นนี่ มันก็ลำบากเหมือนกั๋นนะ ก็เป๋นยากเหมือนกั๋น เพราะยุคสมัยปัจจุบันนี่มันเป๋นยุคโซเชียล มันเป๋นยุคสื่อนะ มันเป๋นยุคอะหยังตี้มันเร็ว รวดเร็วนะ แต่บางครั้งมันอาจจะบ่ได้กรองนะ นั่นเรื่องของความเจื้อ ความเลื่อมใสเนี่ยนะ ก็ต้องระมัดระวัง ศรัทธาญาติโยมตังหลายเนาะ เวลาเฮาจะนำกำว่าความเจื้อไปใจ๊เนี่ยนะ ใจ๊มันถูกเนาะ บ่ใจ้ว่าหันข่าวบ่ดีบ่ดักมาก็แชร์กั๋นนี่ ส่งคนนั้นผ่อ คนนี้ผ่อ ความจริงเนี่ยนะ ถ้าเป๋นศาสนาอื่นนี่เปิ้นบ่ใค่ว่าหื้อกั๋นเต้าใดนะ แต่ศาสนาเฮานี่ค่อนข้างจะอิสระเนาะ เฮาก็บ่ได้บอกว่าปกป้องคนตี้ทำบ่ถูกบ่ดีนะ แต่ว่ามันมีกระบวนก๋าน กระบวนก๋านในก๋านตี้จะทำหน้าตี้ตรงนี้อยู่นะ อาตมาเองนี่ได้มีโอกาสได้เข้าไปประชุมเกี่ยวกับเรื่องของคุณธรรม ตี้ตางรัฐบาล หรือว่าหน่วยงานราชก๋าน รวมเถิงต้าน ตางมหาเถรสมาคม ตางฝ่ายสงฆ์ก็ดีเนี่ย ตี้เปิ้นส่งเสริมหื้อคนเฮามีเรื่องของคุณธรรมเนี่ย มีเรื่องของชุมชนคุณธรรม ตำบลคุณธรรม หน่วยงานองค์กรต่างๆ คุณธรรมเนี่ยนะ ตี้เป๋นนโยบายเนี่ย เปิ้นว่าถ้าอู้เถิงคุณธรรมเนี่ย เปิ้นจะบ่เอาเรื่องตี้มันบ่ดีอู้กั๋น เปิ้นเอาอู้เรื่องดีๆ อู้เรื่องตี้มันสร้างสรรค์ เรื่องตี้จะจรรโลงใจ๋ของเฮาเนี่ยนะ หื้อมันมีความสุข ส่งเสริมสนับสนุนคนดีนี่เนาะ นะ หื้อมีตี้ยืนในสังคมไทยเฮานะ อันนี้เฮาก็ฮู้อยู่ สังคมไทยเฮาปัจจุบันเป๋นอย่างใดนี่ ตุ๊เจ้าอู้บ่ได้เนาะ แต่ก็เฮาต้องจ้วยกั๋นนะ หาพื้นตี้หื้อกับ คนดีหื้อมีตี้ยืนในสังคมนะ คนตี้เปิ้นทำดีเฮาก็ประกาศยกย่อง คนตี้บ่ดีบ่ดักเฮาก็ต้องไปวิพากษ์วิจารณ์กั๋นนะ อาตมาเจื้อว่า คนทุกคนนี่มันตึงมีดีมีบ่ดีละ มันตึงมีผสมผสานกั๋นนะ บ่มีใผตี้จะดี 100% แต่ก็บ่มีใผตี้จะชั่ว 100% นะ มันก็ต้องไปจั่งน้ำหนักใส่กั๋นนะ เฮาบ่ต้องไปวิพากษ์วิจารณ์คนนั้นคนนี้ อย่างอั้นอย่างอี้อะนะ อันนี้เปิ้นฮ้องว่าสังคมเฮาจะเป๋นสังคมคุณธรรมตี้แต๊จริงนะ เพราะนั้นเฮาก็ต้องจ้วยกั๋นนะ จ้วยกั๋น โดยเฉพาะคนเฮาจะเป๋นคนดีได้จาใด มันก็ต้องอาศัยเรื่องของธรรมะ เรื่องศีลเรื่องธรรมน่ะ ของแต่ละศาสนานี่แหละนะ เอามาอู้มาจ๋า อาตมาเองก็ได้ฟังดูคลิปดูคำสอนของศาสนาอื่นเนี่ย เฮาก็ดูนะ ความจริงเปิ้นก็บ่ได้แบบเป๊ะๆ นะ เหมือนกับสมัยก่อนนะ เปิ้นก็บ่ได้เป๊ะเหมือนกับสมัยก่อน เปิ้นก็ยังมีก๋านยืดหยุ่น มีก๋านเปิดใจ๋กว้างใส่กั๋นเหมือนกั๋นนะ หลายๆ ศาสนา เฮาไปฟังในคลิปในหยังกระจ่างเต๊อะเนาะ เพราะนั้นศาสนาพุทธเฮานี่ก็เหมือนกั๋นนะ เรื่องของก๋านตี้เฮาจะเอาธรรมะนะ ของพุทธศาสนาเฮามาประพฤติปฏิบัติได้เนี่ยนะ เฮาก็จะต้องสามารถตี้จะเอามายืดหยุ่นกับตั๋วเองนะ มายืดหยุ่นกับตั๋วเอง ก๋านปฏิบัตินะ อย่าไปเอาหมดนะ แต่ก็อย่าไปหื้อมันขาดนะ เอาแบบเกิ่งๆ นะ เอาเกิ่งๆ ก๋างๆ ก็ยังดีนะ เปิ้นฮ้องว่าบ่หื้อมันเข่งไป แต่ก็บ่หื้อมันหย่อนไปเนาะ เหมือนกับตี้เฮาได้ยินว่าเป๋นตางสายก๋างเนี่ยนะ บางคนก็เกินน่ะ ตึงเกินไป มันก็จะปุดจะขาดไปอะนะ บางคนก็หย่อนไปก็จะลำบาก หย่อนเกินไปก็จะลำบากนะ เฮาก็ยังยกตั๋วอย่าง อย่างเฮาอู้เถิงในครอบครัวเฮาก็เหมือนเดียวกั๋น ศรัทธานะ ก๋านใจ๊หลักศีลธรรม หลักศาสนาเข้าไปใจ๊เนี่ย เฮาก็ต้องใจ๊เกิ่งๆ ก๋างๆ เปิ้นฮ้องสายก๋างนะ อย่าไปเอาเป๊ะเกินไปกับละอ่อนสมัยใหม่เนี่ย ลูกหลานเฮาคนสมัยใหม่เฮาจะไปเป๊ะเกินไป จะต้องอย่างอั้น จะต้องอย่างอี้เนี่ย มันก็จะอยู่ลำบาก เข่งไป เข่งไป ดีบ่ดีก็จะปุดจะขาด มันก็จะลำบาก หันก่อนะ ก้อยสอน ก้อยบอก ก้อยแนะนำ ก้อยทำความเข้าใจ๋นะ ละอ่อนสมัยใหม่นี่ มันเหมือนสมัยเฮาเมื่อก่อน มันคนละยุคกั๋นนะ มันอยู่ในกับโซเชียล มันอยู่ในกับโลกนะ โลกสังคมโซเชียลนะ เพราะนั้นทุกอย่างเนี่ยมันเกิดจากศรัทธา ป้อแม่ก็ต้องสร้างความเจื้อมั่นหื้อลูกนะ จะต้องสร้างความเจื้อมั่นหื้อลูก ในเมื่ออยู่ในครอบครัวเดียวกั๋นนะ มันก็เหมือนพระสงฆ์องค์ข้าเจ้าเนี่ยนะ ก็ต้องสร้างความเจื้อมั่น ความเลื่อมใสเนี่ยหื้อกับพุทธศาสนิกชนประชาชนเนี่ยหื้อได้หัน แต่เฮาจะไปรวมนะ ศรัทธาญาติโยม เฮาจะไปตี๋รวม จะไปตี๋หมดนะ เปิ้น คนโบราณเปิ้นฮ้องว่า ป๋าเน่าตั๋วเดียวนะ เหม็นตึงข้องอี้เนาะ เออ ประมาณนั้นน่ะนะ เพราะนั้นเฮาจะไปตี๋รวมก็บ่ถูกนะ ป้อแม่ก็เหมือนกั๋นเนาะ อยู่ในครอบครัวเนี่ย เฮาก็ต้องสร้างความเจื้อมั่นหื้อลูกเฮาเนี่ยศรัทธาในตั๋วเฮา มีความเลื่อมใสในตั๋วเฮานะ ถ้าจะอั้นนี่ ใผก็บ่ฟังใผ จะเอาศีลเอาธรรมตี้ไหนไปสอนกั๋นนี่ มันก็จะยาก มันจะลำบากนะ เพราะสังคมปัจจุบันนี่ ความห่างเหินจากศีลจากธรรม มันเริ่มนักขึ้นนะ สังคมมันเริ่มห่างเหินนักขึ้นละ แต่สิ่งเหล่าเนี้ย ตี้ตางวัดบรรพตสถิตนะ โดยมีท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีเนี่ย ท่านก็เล็งเห็นเนาะว่า พระสงฆ์องค์ข้าเจ้าตี้ปอจะจ้วยกั๋นเผยแผ่ศาสนา จ้วยกั๋นมาหื้อความฮู้ ความเข้าใจ๋นะ กับสังคมได้เนี่ย เปิ้นก็เลยเปิดช่องตางหื้อ แล้วก็ได้นิมนต์พระสงฆ์องค์ข้าเจ้าเนี่ย หลายรูป หลายต๋น หลายองค์ นะ ได้มาเอาธรรมะมาเผยแผ่ มาหื้อศรัทธาญาติโยมได้เข้าใจ๋เข้าฮู้บทบาท และสถานก๋ารณ์สังคมไทยเฮาตี้มันเปลี่ยนไปเนี่ย เฮาจะอยู่ได้จาใดกับธรรมะ พุทธศาสนาเฮาจะอยู่ได้จาใดนะ กับคนในปัจจุบันนี่เนี่ย เพราะว่ามันเริ่มเปลี่ยนแปลง คนเริ่มห่างเหินวัด ห่างเหินพระพุทธศาสนา ห่างเหินศีลธรรมนะ มันก็หันปัญหาเกิดขึ้นเยอะแยะมากมายนะ เพราะฉะนั้นเรื่องของก๋านห่างเหินหรือว่าขาดศีลขาดธรรมเนี่ยนะ มันก็มีหลายเหตุหลายปัจจัยนะ เฮาก็ต้องเริ่มต้นในครอบครัวสถาบันน้อยๆ เฮาก่อนนะ ถ้าเฮาเริ่มจากหั้นได้นี่ สถาบันหรือว่าสังคมชุมชนนี่ก็จะสบายขึ้นนะ ถ้าเฮาเริ่มจากจุดน้อยๆ ได้นะ อันเนี้ยเปิ้นก็เลยหันความสำคัญว่า เออ เนาะ อย่างน้อยก็พระสงฆ์ออกมาจ้วยกั๋น เผยแผ่หื้อความฮู้กับศรัทธาญาติโยมนะ ได้เกิดความ เปิ้นฮ้องว่ามีปฏิสัมพันธ์กับศรัทธาญาติโยม ได้เข้าใจ๋บทบาทพระสงฆ์ ได้เข้าใจ๋ในเรื่องของหลักธรรมตางพุทธศาสนาเนี่ยนะ เฮาจะทำกั๋นจาใด ในฐานะตี้เป๋นพุทธบริษัทสี่ ตี้จะได้จ้วยกั๋นคุ้มครองปกปักฮักษานะ พระพุทธศาสนาเนี่ยนะ นอกจากตางวัดบรรพตสถิตแล้วเนี่ย ก็มีเครือข่ายนะ ศรัทธานะ ศรัทธาญาติโยมหลายท่านอาจจะฮู้แล้วก็เข้าใจ๋ดีเนาะ ว่าเครือข่ายคลื่นสีขาวเนี่ยมีนักพอสมควรนะ ในภาคเหนือก็ดีหลายจังหวัดนะ รวมเถิงอาจจะลงไปเถิงภาคอื่นๆ เนาะ ตี้สามารถฮับชมฮับฟังได้นี่นะ อันนี้มันเป๋นพลังนะ ศรัทธานะ เป๋นพลังของความนะ ดีงาม เป๋นพลังของพุทธศาสนาเฮา เป๋นธงนะ เป๋นสัญลักษณ์นะ ตี้เฮาจะได้จ้วยกั๋นนะ เผยแผ่จ้วยกั๋นนะ ฮักษาพระพุทธศาสนาของเฮาเนี่ย ถามว่าถ้าเฮาสามก้อนเส้าตี้เฮาเหลืออยู่นี่นี่ มันจ้วยกั๋นนี่ แล้วใผจะมาจ้วยเฮาอะนะ เฮาไปรอหื้อศาสนาอื่นนี่คงเป๋นไปบ่ได้อะนะ เฮาก็ต้องฮักษานะ ต้องจ้วยกั๋นนะ ประคับประคองกั๋นนะ อันไหนตี้เป๋นสิ่งตี้ดีเนี่ย เฮาต้องยกย่องสรรเสริญนะ หื้อเกียรติซึ่งกั๋นและกั๋นนะ แต่ถ้าอันไหนตี้มันเป๋นสิ่งตี้มันบ่ดีบ่งามเนี่ยนะ เฮาจะก็จ้วยกั๋นดูแลนะ หื้อเกิดความดีงาม อี้เนาะ นะ มันก็จะอยู่กั๋นได้นี่ ศรัทธา ถ้าต่างคนต่างอยู่ ต่างคนต่างทำ ต่างคนต่างกึ๊ดนะ มันก็อยู่บ่ได้ละนะ ก็อยู่บ่ได้นะ ดังนั้นเฮาต้องเข้าใจ๋นะ เข้าใจ๋โลกปัจจุบันนี่มันมีก๋านเปลี่ยนแปลง ก็ต้องยอมฮับนะ ยอมฮับ กำว่าศรัทธาตี้ได้อู้มาตะกี้เนี่ยนะ มันก็เริ่มเสื่อม เริ่มหายไปนะ มันก็เป๋นเพราะหมู่เฮาตึงนั้นน่ะนะ บ่ใจ้เพราะศาสนาอื่นตี้เปิ้นจะเข้ามารุกรานเฮา เรื่องของศรัทธาเนี่ยนะ เรื่องของความเจื้อความเลื่อมใสเนี่ยนะ เพราะฉะนั้นเฮาจะต้องสร้างศรัทธา สร้างความเจื้อนะ หื้อกับผู้คนนะ เจ้าเฮาก็ต้องปรับตั๋ว เจ้าบ้านเฮาก็ต้องปรับตั๋ว ปรับตั๋วในก๋านตี้จะ เนี่ย จะได้หื้อพระพุทธศาสนาของเฮานี่มีความเข้มแข็งนะ มีความเข้มแข็ง ถ้ามันมีความเข้มแข็ง มีความอ่อนแอเนี่ยนะ มันก็จะอยู่ได้ยากนะ ศรัทธานะ นั่นศรัทธาตี้ได้ติดต๋าม ได้ฟัง ได้ชมตางเฟซบุ๊กไลฟ์ก็ดี หรือว่าช่องตางอื่นก็ดีเนี่ยนะ ก๋านตี้ศรัทธาจะได้มาฟังตุ๊เจ้ามาเตสน์มาบรรยาย เอาธรรมะมาอู้นี่ เป๋นชั่วโมง ชั่วโมงนี่ มันยาก อย่างช่องตางหมู่นี้เนี่ย ทั้งวันน่ะนะ ทั้งวัน พดเผื่อคืนปู้น ธรรมะนี่นะ เออ พดเผื่อคืนปู้น ก็ยอมฮับว่าศรัทธาเนี่ยก็มีความเจื้อความเลื่อมใสในพระพุทธศาสนา เปิ้นว่าศรัทธาอยู่ในใจ๋แต๊นะนี่นะ วันค่ำนะ เดี๋ยวก็ได้ยินตุ๊เจ้าต๋อนนั้นก็อู้ธรรมะมันละนะ บางทีก็อู้ธรรมะมันละ เดี๋ยวก็อู้เรื่องนั้นเรื่องนี้ บางทีก็อู้เรื่องเหมือนเดียวกั๋นพ่อง มันก็เหมือนกับหนังเนี่ยนะ เออ เหมือนกับซีรีส์เนาะ เนาะ อู้กับซีรีส์เรื่องเก่านะ แต่เปิ้นเอามาฉายใหม่เนาะ แต่มันคนละ พ.ศ. คนละ พ.ศ. นะ มันก็ม่วนไปแหมอย่างเนาะ พ.ศ. นั้นนี่แหมคนนี่พากย์ นี่ พอมา พ.ศ. นี่นี่แหมคนนี่พากย์อะ เออ แต่เรื่องเดียวกั๋นนะ นะ อย่างตุ๊เจ้าเปิ้นจะอู้เรื่องก๋านทำบุญเนี่ยเนาะ โอ้ ตุ๊เจ้าวัดนั้นก็อู้ก๋านทำบุญ ตุ๊เจ้านั้นก็วัดอู้ก๋านทำบุญ แต่มันพากย์คนละคนน่ะ มันก็ม่วนไปอย่างเนาะ อย่างเฮาดูซีรีส์เนี่ยก็บ่ว่าเกาหลี บ่ว่าจีน บ่ว่าละครไทยนะ ตี้เปิ้นเอามารีเทิร์นเนี่ยนะ เปิ้นก็มาตัดต่อปรับปรุงนะ หื้อมันดูดี มันก็เหมือนเดียวกั๋นนะ นะ ก็คล้ายๆ กั๋นนี่แหละ ศรัทธา เนาะ เพราะนั้นจะไปฟังนะ ไปฟังว่า โอ้ ตุ๊เจ้าเปิ้นเอาเรื่องเก่านะมาอู้อี้นะ นะ มันคนละคนเนี่ย ตุ๊เจ้าก็คนละต๋นกั๋นนะ เอามาอู้ ศรัทธาก็ฟังนะ อย่างตี้อาตมาได้อู้ตั้งแต่แรกนั่นแหละ ญาติโยมตังหลายนะว่า อันไหนตี้มันเป๋นสาระดีๆ เฮาก็เก็บไว้นะ นะ เหมือนกับเฮาเก็บเงินใส่กระปุกออมสินน่ะ นะ ของดีเฮาก็เก็บใส่กระปุกไว้ ใส่กระปุกไว้ นะ เดี๋ยวถ้ามันมี มันจ๋ำเป๋นแต๊ๆ ก็เอามาใจ๊ นะ เอามาใจ๊ เอามาจ่าย นะ ความดีหรือว่าสิ่งตี้มันเป๋นความฮู้ เฮาก็เก็บไว้ เฮาก็เอามาใจ๊ มันมีปัญหาหยังก็เก็บมาใจ๊ ตุ๊เจ้าต๋อนนั้นเปิ้นหื้อความกึ๊ด เปิ้นหื้อแนวกึ๊ด เปิ้นสอนเรื่องหยังเนี่ย นะ เฮาก็สามารถนำมาใจ๊ได้หรอก นะ นำมาใจ๊ได้ เอามาใจ๊ได้ตลอดเวลาตวย นะ นะ เพราะฉะนั้นศรัทธาญาติโยมตังหลายเนาะ ตี้ติดต๋ามรายก๋านในวันนี้ก็ถือว่าเป๋นวันแรกเนาะ ก็ถือว่าใจ๊เวลาประมาณ 1 ชั่วโมงโดยประมาณนะ วันนี้ก็อย่างตี้อู้นะว่า เฮาวันแรกเฮาก็ได้มาปบปะ ได้ฮู้จักมักคุ้นกั๋นเนาะ ว่าใผเป๋นใผเนาะ ศรัทธาญาติโยมอาจจะ เอ๊ะ เปิ้นจื้อหยังอะ เปิ้นก็บ่บอกจื้อหาอี้นะ ถ้าใผฮู้จักนี่มาตี้วัดนะ โยมนะ นะ วัดบ้านไฮ่ศิลาทอง เปิ้นฮู้จักลำปางนี่นะ ถ้าใผฮู้จัก ใผหันหน้าหันต๋าก็มาตี้วัดเลย มาตี้วัดบ้านไฮ่เนี่ยนะ จะได้ฮู้จักกั๋น จะได้ฮู้จักจื้อกั๋นเนาะ มีก๋านมีงานเนี่ย เฮาก็ไปรวมตั๋วกั๋น อย่างวัดบรรพตสถิตก็ดีเนี่ย ต้านพระอาจ๋ารย์เปิ้นถ้ามีก๋านมีงาน ศรัทธา FC ตังหลายก็ไปรวมตั๋วกั๋นนะ ไปอู้ไปจ๋า มันมีประโยชน์หลายอย่างนะ ศรัทธาญาติโยม ตี้เฮาได้ฟังตุ๊เจ้า เป๋น FC ของตุ๊เจ้าแล้วเนี่ย เฮาก็ฮู้จัก FC ตวยกั๋นตวยนะ เออ บางคนนี่โทรศัพท์หากั๋นก็มีนี่ เออ เนี่ย มันบ่ใจ้ธรรมดานะ มันสร้างสื่อสัมพันธ์นะ ธรรมะเนี่ยมันก็เป๋นสื่อสัมพันธ์นะ ทำหื้อเฮาเนี่ยฮู้จักกั๋น บางทีบางคนเนี่ยบ่ฮู้จักกั๋นเลยนะ แต่โทรศัพท์หากั๋นนี่ อู้กั๋น แหม ก๋ายเป๋นว่าธรรมะเนี่ย เป๋นช่องตางตี้เยียะหื้อเฮานี่สื่อสัมพันธ์ฮู้จักมักคุ้นกั๋น โดยเฉพาะผู้สูงอายุ คนเฒ่าคนแก่อยู่บ้านก็ง่อมเนาะ เออ โทรหาตุ๊เจ้า ปอเอาเปิ้นได้ยินเสียงเนี่ย โทรหากั๋น อู้กั๋นก็มีนะ โอ้ย แม่อยู่บ้านไหน อยู่บ้านหั้นบ้านนี้ ตุ๊เจ้านั่นเหรอ อยู่บ้านแม่ก๊า อยู่บ้านไหนเนี่ย เฮาก็ฮู้จักกั๋นน่ะ ฮู้จักตุ๊เจ้า ปอฮู้จักศรัทธาตี้อันได้อู้ได้จ๋าตวยกั๋นเนี่ย มัน เปิ้นฮ้องว่ามันเป๋นผลประโยชน์นะ เปิ้นฮ้องอานิสงส์ ถ้าภาษาตุ๊เจ้าเปิ้นฮ้องอานิสงส์นะ อานิสงส์ตี้เฮาได้มาฟังตุ๊เจ้า เป๋น FC ตุ๊เจ้าเนี่ย ศรัทธาญาติโยมตังหลายเนาะ แต่มาหันไปจัดงานไหนเตื้อเนี่ย โอ้ คนไปนักนะ เป๋นร้อยเป๋นพันก็มีนะ เฮาก็ได้ไปฮู้จักมักคุ้นกั๋นตี้ปู๊นนะ ตี้ก๋านตี้งานเนี่ยนะ เนาะ ถ้ามีโอกาส วันอื่นๆ ก็จะได้เอาเรื่องของธรรมะ เอาเรื่องของเรื่องราวต่างๆ ตี้เกิดขึ้นในสังคมไทย เฮาก็จะได้เอาธรรมะนี่ไปจับ ไปวิเคราะห์ แล้วก็เรื่องของความฮู้ ครูบาอาจ๋ารย์เปิ้นก็แนะนำว่า เออ นะ เอาความฮู้ตี้ในห้องเฮียนเนี่ยนะ เอามาใจ๊หื้อมันเกิดประโยชน์ บ่ว่าในก๋านเทศน์ก็ดี หรือว่าก๋านอู้ก๋านบรรยายก็ดีเนี่ยนะ หื้อไปใจ๊เกิดประโยชน์ ก็พยายามตี้จะเอาความฮู้ได้จากตัง มจร วิทยาลัยสงฆ์นครลำปาง ตี้ครูบาอาจ๋ารย์เปิ้นแนะนำนะ รวมเถิงความฮู้ตี้มันปอมีอยู่นะ จะได้เอามาเผยแผ่ แล้วก็จะได้เอามาอู้มาจ๋าในโอกาสต่อไปเนาะ ดังนั้นศรัทธาญาติโยมก็จะไปละกั๋นนะ ไปละกั๋น พระสงฆ์องค์ข้าเจ้าต๋นใดมาเทศน์มาบรรยายก็ฟังเปิ้น หื้อก๋ำลังใจ๋เปิ้นเนาะ เพราะว่าเฮาบ่าเดี่ยวนี้มันยุคตี้มันจะห่างเหินจากศีลจากธรรม จากวัดจากวาไปแล้วนะ เฮาก็ต้องอาศัยเหล่าเนี้ย สิ่งสื่อเหล่านี้แหละ ตี้เฮาจะได้มาฮู้จักเป๋นสถานตี้เชื่อมสัมพันธ์นะ ระหว่างวัด แล้วก็ชุมชนจาวบ้านเฮานะ จะได้คุ้นเคยฮู้จักกั๋นนะ ไปไหนก็ทักทายกั๋น โอ้ อี่แม่อยู่บ้านนี้ ได้ยินต้านได้อู้ได้เทศน์ ออกหั้นออกนี้ก็ว่ากั๋นไปเนาะ อันนี้ก็ถือว่าเฮาได้ฮู้จักทักทายกั๋นเบื้องต้นนะ คือศรัทธาญาติโยมนะ ตี้อยู่ไหนก็แล้วแต่นะ ได้ยินเสียงเนี่ย เฮาก็ทักทายกั๋นได้ แล้วก็จะได้นำธรรมะคำสอนต่างๆ ไปประพฤติปฏิบัติต่อไป ในค่ำคืนวันนี้ก็ต้องขออนุโมทนา แล้วก็ขอศีล ทาน บุญกุศล หื้อได้ปกปักฮักษาทุกท่าน หื้ออยู่ดีมีสุข ป๊นจากโรคภัยไข้เจ็บทุกท่านทุกคนด้วยเทอญ